ঘরো যার বইন আছইন বা, বুঝছইন নি? হুরু অউক আর বড় অউক, ঘরো যার বইন আছইন, ই ভাইরার শত্রুর কুনু অভাব নাই রে ভাই। আমার কথা অইলো কি, তুমারে আমি কইছি নি, তুমি আমার আইয়া মশারি টাঙ্গাইয়া দেও না। মশারি হে টাঙ্গাইয়া দিবার গাইলে আইবো রে ভাই, গাইলে গেলে মশারি টাঙ্গাইবো। আমি বেটা কইছি, আমার মশারি কামড়ায় না, তোর কিতা অইছে? এরপরে ভাই মশারি টাঙ্গাইয়া দিতে দিলাম গালিয়া। এখন সকাল অইছে না, 9টা মাত্র, 10টা বাজে, আইয়া ঘুম থাকি ভাই জুরে তুলিয়া আনিয়া মশারি উশারি আটাই উটাই দিয়া যায় গি তাই সকলতা। এখন কছাইন ভাই, আটাইল বিছনা আবার ছানতে জানে কইবো নি, আর ছানলেও সমস্যা, গালাগালি করবো। আমার কাপড় আমি ইচ্ছা খানো রাখি না কেনে, বিছনাত রাখমু, ওবায় রাখমু, হবায় রাখমু, আমার যেনো ইচ্ছা আমি অনো রাখমু। আর কাপড় রাখার ভাই বেটাইন্তে রে ভাই, ফুয়াইন্তে কাপড় কুন জাগাত রাখতে বেশি আরাম পাইন জানোইন নি? প্যান্ট। টেবিলর লগে চেয়ার আছে নি ভাই, চেয়ারর উপরে ওলান যে সুন্দর করি রাখইন, আলাদা একটা ভালা লাগে ভাই, আলাদা একটা বিষয়। কিন্তু না, পুরা রে ভাই বেইজ্জত করি ফালাই দে। মানুষ বুঝি না, যেগুর মনে অয় ওগুর সামনে বেইজ্জত করি ফালাই দে। এখন বইন করি কুনতা মাতা যায় না, কুনতা যদি মাতো গাল ফুলাই লিবো। তুই অইলে গি বইন, তোরে আমি সাদা ফাস্তাম পাই না, কইলা কি মানে এক কাপ চা আনিয়া দেও। কইলা নি রে ভাই, আর পুরা শেষ। আনে তানে 100 খান মাতি পানি আবার চা দিলাইবো। কুনতা কইলে আবার দিলায় আনিয়া। কিন্তু এমন কিছু মাত মাতবো রে ভাই, ইতা মাতর কিতা মাততা হুনছাইন। বিষ খাইয়া বিষ হজম করো। সব সময় ভাই বেইজ্জতর উপরে রাখবো। আর কুনতা কও যদি তুমি ফট করি গাল ফুলাইলা। এখন গাল ইখান আটাইতে তো আরো সমস্যা। অতা আনি দেও, হতা আনি দেও, খুশ নাই। বারা কিমান বারইলা ফোন কইবো, "ভাইয়া, ভাইয়া, আমার লাগি অতা আনি", এখন তো আনতে অইবো। বইন করি কথা। না আনলে আবার গাল ফুলাইলি। আবার কিতার লাগি রে ভাই? হুরু অউক, বইন অউক, বইন অকলর ভাইয়াইন্তে কিতার লাগি ডরায়? কিতার লাগি ডরায় আল্লায় জানে ভাই। ইলান না যে তাই মারে, ইলান না। কুনতা কইলে কুনতা মাততো না কুনু সময়, মুখ ইখান এমন কালা করি, ওলা করি রাখবো ভাই। হুনছাইন ভাই অকলর জানে যার তো কিলান। বেটাগুর জাত, আক তো বেটিন্তর গেছে এটা ফোনে গু দিলাইলা। কিবান কুনু বান্ধবী আছে নি, তার ফোনে মাতলা, ভাই, কিন্তু দেখিলায় গিয়া ফট করি মারে গিয়া বিচার দিলে। "আম্মা, এই দেখো তুমার ফুয়া কেগুর লগে ফোনে মাতে।" আমি কেগুর লগে ফোনে মাতি কেন, তুই বিচার দিলে কেনে? কিবান কুনু সময় কইলা যে, "আচ্ছা, ই ফুড়িগুরে কিলান লাগে?" কইবা, "কেগু, কও, কও।" কিবান কইলা, "না, তাইরে আমার যে ভালা লাগে।" কইবা, "ইগুর দেখরায় নি, ইগুর গাল ইখান উচা, দাঁত কই 101 আইব বার করবো তুকাইয়া।" এরপরে ভাই যদি কুনতা কও যে ভাইর অগুতা বাইর করিয়া দে, কইলে করিয়া দিবো, কিন্তু করিয়া দিবার সময় কিতা অইবো জানো নি? বইন গতকে ফাঁসিলিরা, দেও চাইন বউর ওলান ফাঁসনি, বউর কাম করি দেওয়া লাগবো। বিয়ার নাম নাই, গন্ধ নাই, বউর বুলেন কাম করি দেওয়া লাগবো, তাই আটতাই বুঝি গেছি। আমার তো অইলো গি, তুই যদি কুনু জিনিস করস না, তুই ডাইরেক্ট কস না, "আমি করতাম না।" ইখানও করতো না, বা যাচিয়া যাচিয়া সবতা করবো। কুত্তা কওয়ার আগে আইয়া করিয়া দিলাইবো, কিন্তু বেইজ্জত করবো ভাই। 24টা ঘন্টা বেইজ্জতর উপরে রাখে। আর আরোখান জিনিস, তারার কমন বিষয়টা অইলো গাল ফুলাইলা। কেনে যে গাল ফুলাইন রে আল্লায় জানে, আলাদা একটা ডর করে। বইনিন্তে যখন গাল ফুলাইন না নি ভাই, অকলর একটা অশান্তি তৈরি করে। আল্লাহর দে কুনু রকম একটু শান্তি থাক, কিছু কওয়ার আগে নিয়া আনি দিলাইলা। এরপরেও মানে একটা অশান্তির ভিতরে বারা থাকি, বারা যাও যদি কুনতা আনা লাগে, আনিলে অসুবিধা। তো ভাই, এটা জিনিস বুঝলাম তো, তো দুশমন কয়, একবার বেমার ফসলাম, বুঝছো নি? বইনে দেখি কান্দে। তবে ভিডিও শেষ করার আগে একটা কথা কই ভাই, বইনর লগে যত দরবার করি, ঝগড়া করি, বইন বইন, যখন বিয়া ঠিক অই যায় না নি বইনর, জানো হাক্কাত দিত। আর ঘর খালি করি যাওয়ার পরে ভাই অকলর আর জানে জানে না। খালি এ ঘরে তুকায়, আর বইন কই, যেগে মাতলেও গাল ফুলাইলে আর বকাবকি করে, শাসন করার মানুষ থাকে না। পৃথিবীর সব বইন ভাই অকলর গেছে রাজকন্যার লাখান। বইন এবং ভাইর মধুর সম্পর্ক টিকিয়া থাকুক।